日日落水落無停。落水。啦啦啦啦啦啦，啦啦啦啦啦，啦啦啦啦啦，啦啦啦啦啦。啦啦啦。啦啦啦啦啦，啦啦啦啦啦。乜提頭食个呀？啦啦啦啦啦。食啊，乜下提頭食个呢？Rangga, kau masak apa, Rangga? Kami. Makan. 你剃頭个，來煠个，來煎較強哦。想來想，親戚親戚親來對𠊎爭，𠊎擋毋起一條根。想到往擺𠊎還翹个之時，分人看像一堆屎。想來佮人借鐳借來買米，還無人家借分你。佢來驚自家無本事還佢，因為𠊎阿龍無簽字。想來去巴郎學擔兩个糯米，還無人家學擔分你。人生係生到翹，就當到苦，真係走無路。人生係生到翹，就當到苦，每日在娘在床臥肚。想來想，親戚親戚親來對𠊎走，𠊎擋毋起一條狗。為了討錢財來佮家庭分開。邊有落一個哦。做這个曉落个，邊曉落哦。浸落去先。親切个感覺咧，恁親咧。Memang bong ni pokat. 想來想，親切親切親來對𠊎走，𠊎當毋係一條街。有落个可，个字啊。你浸个字哦，曉。你浸个字落啊。你煠佢个樣。你講你有錄啊？別人錄个機啊？𠊎識𠊎，你乜錄个機話，𠊎剛剛來學，來學个，學个識啊。這細鬼啊，細鬼啊，看𠊎錄得佢就來笑，啊，像个頂白馬咯。這細鬼啊。對，無笑無笑，又來笑，這頂白馬个細鬼啊。有錄有个。你莫分Tampalak看到个，莫講Tampalak聽。Kalau你兜儕看到樣个啦，你兜儕看到樣个，莫分Tampalak知个啦，莫分Tampalak看到啊。你莫知，莫分Tampalak知，這都打飛做个啦。係Tampalak看到時佢會想愛跈自家，跈自家樣个哦，講，佢開个做師傅無講。分Tampalak看啊，就樣啦，佢langsung想愛開自家做師傅啊。莫講Tampalak聽。你問Tampalak，你問Tampalak樣呢？你去問佢个大師傅啊，會過樣呢？吂好講像个泥蛋路先。該泥蛋路恁細做，該刀毋會割人个，該刀嘛毋會割人。該恁細做个。你莫講佢聽𠊎，kalau𠊎撿咧鐵頭个時，恁樣撿下去樣得啦，樣拈下去啦。你莫講佢聽哇。你有熝个皮啊？毋夠水，放點水。無買熝粉啊？你有熝个皮咧？Kacang sehat untuk jantung. 這剃頭哪包豬骨頭強，捧起來哦啦。這剃頭啦，哪包豬骨頭都強。Namo samanto motono, Om turu turu tiwi soha. 強啊！Daripada拿殼，拿煠過強。好熟，無忒熟，忒熟食就無補。為了多錢財，來甲家庭分開，𠊎个目汁流下爽快。𠊎聽𠊎細伙叫𠊎个面翻開，𠊎也毋曉講麼个。過下日𠊎也會賺有來，𠊎會寄鐳分你恁多慈愛。人生生到翹，就當多苦。Mantap jiwa。Wan, wan, mantap jiwa, kawan. 人生生到翹，就當多苦。頭先𠊎愛煠个魚露欸，𠊎來講下啦。好，食得了。你提到時有做个油啊？有个油啊，無？去印尼啦，你提到个到台中去，到台中去啦，有人去咯，毋使去做个。佢搞个麵，那結啊，硬結，結到个油出啊。啊，不能那个。到轉來學个。這擺無買熟个。這擺無買熟个咧。黏牙。山林龍，係毋係山林龍？變kobra呢。愛變kobra了啊。分你咯，分你打七啦。你講啦。你講，你聽講，跟著他你啦。過來呀。Tengah cap gomeng, kotek yang kotek siu, aku lah. Kamu tu tuna, ni tuna. Tengah cap gomeng lah, kena lah. Kotek siu lah. 啊，你穿啊，你穿啊，用穿啊，你穿啊。啊，你穿啊，你出來啊。哎，無本事食咯。還真多啊，無本事食咯。做做呢，學炒公子。都係恁好笑个鐵頭。四打幾腳水。落个杯好勢。食幾腳水啊！冷冷去。甜。Netizen. 有人讀一個comment，𠊎心肝肚痛，𠊎會讀出來。𠊎心肝肚痛，𠊎會讀出來啊！小李啊，讀這種硬硬comment啊。𠊎把心肝肚痛，𠊎無讀出來。恁小李讀這種硬硬comment啊！該毋係做大頭路个comment，來讀香香好無？𠊎問你，這兩方你點麼來開啊？𠊎啥接進咯。做麼人家鋪頭無食食啊？人家鋪頭無賣頭食食啊？你話該嚴重啊，驚死。把tambah了幾個水落去啊，人死。啊，死有死啊，驚賣幾擺。驚賣幾擺，又賣幾擺好驚。死都死啊。Om mani padme hum, Om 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 mani padme hum. 啊。Tambah來對𠊎晒咯，晒了食苦樣形啊。Tambah來對𠊎啊。𠊎跳个咯，跳食苦樣啊。加油，糖，給你个。𠊎講你聽啊，sini kau, ku makan kau mentah-mentah. 𠊎生生食你啊。Sini kau, ku makan kau mentah-mentah. 生生食啊，分𠊎生生食啊，Tampalak。Pecahan botol. 𠊎dari个頭那條，你條个頭那包啊。用鉗个啦，用鉗，鉗个頭那包去啊。𠊎放下幾角水先。放下幾角水啊。Anak sekecil itu berlari dengan waktu. 落去坐恁涼哩个。恁冷落水，落水天，恁冷，恁涼。Barang kah? 啊，來無先。熱門過大啊！熱門過大啊！Nampak lagi thara ku lo ka kolong cap jon ne ni. 像𠊎細貨還細細，盡會想拗吼，到這大都毋會哦。你毋會講想拗啊，小禮分細貨聽到。就係兩公婆會相隨壓車，樣壓一下，無會講不樣啦。毋會講像往擺樣點想拗啦。往擺盡會想拗啊，買東西搭手了啊，自家毋敢，小禮啊。過細貨今大，我兩公婆買就無會有好想拗咯，拗要買。毋使就想拗了。南無塔斯塔呀呀，南無阿呀迦呀，薩嘎拉。會記得吧？吂知頭先𠊎看該YouTube个啦，該頭那毛囡仔大大了啊，就叫無順無順啊，佢殺錢个草草啊，乜金金啊，袂強个。所以𠊎先用乜啊，𠊎翻大大冷冷，有殺錢草。佢就跟無水跟大毛个袋啊，有个殺錢草，草辣金，辣金个打滾飯。大家用个打滾飯啊，用个無手無加金个。該只是有，𠊎就係像變大師傅个，就變真正个少林當派哦。𠊎就變隻阿彌陀佛樣啊。食幾腳水先，無酒食食幾腳水先。你有看著淡薄辣力無？惡死个，佢惡死个。佢講往擺，往擺提鐳了，提鐳了，分20巴仙个。往擺用提鐳，2000年个下。該2000年𠊎都頭講出腰啊。就𠊎毋係出到沙拉腰，𠊎毋係出到田腰，𠊎毋係出到Pertamax，𠊎毋係出到Pertalite，𠊎毋係出到deck啊。該行該細該路啊。係往擺2000年𠊎出到這兜沙拉腰，𠊎出腰咧，出到沙拉腰，出到田腰，出到泥腰，這今晡日𠊎運得啊，天頂運得咯，該satelit全部𠊎啊。好，出來該路跳啊跳啊，該踅啊踅啊。But這2000年提鐳啊，𠊎無講提鐳啊。無擺2000年，𠊎探光放分人家釣哦。該麼个該白酒肚用个白鴿車去載啊，像个空肚啊啦。電腦10，為啥啦1024咯？電1024，電該10，毋知係68哦，1024、1068最強个。該無恁探光放，該爛，分人釣用踏出去。該放恁探光會爛，用爛。恁樣飄飄个，人釣踏落去，用踏落去。斷手。你想个？該時候𠊎樣幾歲？樣17、18歲都毋係啥啦。你生，antara生20歲樣啦。還係後生个哈。往擺个啦，講往擺。𠊎毋係講騙你啊，這下用現个啦。該bagi𠊎話，該恁閒个，該細組个。這樣啊，淡薄啦，有啊，四泡樣割樣割樣割啦。該波八狗，隻个水滾滾个，敢徛上來啊！該油燒燒个，敢浸落去該手啊！該水滾滾个，敢浸落去該手啊！該下無雪山狗啊！雪山狗啊！雪山狗，雪山婆。風山山个轉，風水水个吵啊！風啊山山，个山个轉跳啊！風山山轉，風水水吵，風鬼滅亡，風人人長壽，南無阿彌陀佛。你們都唱，你看淡薄來啊。該毋係tolong sing了啊，啊，無係該啦。𠊎毋會了啊，𠊎毋會搞這種東西哦。風山風火鎖連鋪啊，你們其實聽過嗎？銅皮鐵骨啊，asal usul besi, asal usul manusia, asal usul tanah, asal usul, asal usul, asal usul langit dan bumi啊。用這個，這撇來asal usul有用。Asal usul kemenyan啊。哎，你記得真好。𠊎毋使跈人學，𠊎學到頭，𠊎這村个人有學呀。𠊎這村个人可以學到頭。學到頭毋需要去大東頂，學到頭毋需要去大雪隆空肚，學到頭毋需要去布老啊。𠊎這个都可以村个學到頭。還沒開東西，你看呢？𠊎有咧熱辣子个啦。頭先𠊎講24咧，有加加24啊。𠊎咧用个熱辣皮子个啦。𠊎凊彩用炒个啦，用炒个。佢可以變成人工子啊。啊，了，鋪結啊，了。這無隻鋪結啊。這擺𠊎凊彩用炒過啦，呀。特別个人工啊，你人工一天寫巴士，寫，可以去對Tampalak咧啊，佢可以拿perintahkan了去對Tampalak咧。Tampalak真真个，啊，強騙人騙到死喂。無樣無隻个。那麼个自家話，毋係愛行李行个人。學較容易啊，學較容易，修法已難啊。南無觀世音菩薩，南無觀世音菩薩。你記得這兜，你記得這兜，你就毋會有masalah了。南無觀世音菩薩。莫買買教人學个，還無講你聽，Bugis教、辣子教、番教、海鬼、hantu darat。教啊無用，學了啊愛曉救人，愛曉醫人，學了啊愛曉bermanfaat untuk分人。學到頭毋係untuk放人，學到頭untuk來救人，來tolong人。來救苦救難，急時急難，急時急用。學到頭毋係學愛menyombongkan diri啊。學到頭啦，學到啦，愛摎个無穿樣。Semakin berisi, dia akan semakin menunduk. 往擺𠊎想係講，𠊎頭髮啦，無燒油，有个死無夠。个頭髮搞个恁狠，佢一起个了呢，你出張一半呀。該兜人變穿个針啊，穿个針啊啦，一下對就愛核掉，就破破了，無點毋曉點。小妹毋係拿落去真係練，該腳練啊。啊，你拍佢，賰你當過你得念到，該你得用拍就，該有幾腳，六七个皮。該年个啊，𠊎去到該四公橋，𠊎有个上腳底腳跟斷手个咧，你啦，拉開斷手，連个頭髮高，你用高頭高頭，你頭髮你頭髮闊哇，你胸落啊，你又落哇無出，又落無出啊，打搭扭死啊！你講騙你啊！所以𠊎頭髮恁多小人吧，𠊎頭髮小人吧，就會講八隻為要啊。叫後叫後，𠊎跟聽佢兜啥，所以𠊎會恁知佢兜頭髮兜。你兜買衫買衫，買名買名買名，你兜先生先生啦，你兜無結交了，你兜垃圾交了，煩人交了，唐人了，愛食酒啊，頭髮啊，愛聽你啥聽真久，聽到𠊎敢毋會聽。Jadi該時候，該時候𠊎識mengalami一個musibah恁難terima个，𠊎都毋會笑，𠊎會笑。該最難過个。Lak ko paling banyak, lung ko師傅lak ko paling banyak。𠊎應該應該師傅幾千萬隻。Bahkan佢有ilmu tungkat langit aja个Tuhan bagi。𠊎毋能當然。人嘛有隻道理啊。人無隻道理。無隻樣个，無人情，無人心。你做出个事情，个天都還毋肯啊。个天都還毋肯啊，kawan。你講𠊎毋係講，毋怕佢買大高頭王哪啦？買大高頭王个都袂驚佢，毋係講大高个。該biasa佢兜儕，佢兜儕tunjukkan佢个高頭啊。佢阿里一念个石鼓，你都還袂變袂行啊。𠊎都還袂服啊。𠊎都還無回去做師傅。𠊎都還還。Barusan飛過，barusan飛過。Injak pecahan botol sama enggak keluar darah, lung ko mana bisa lawan nga飛過。𠊎講你聽，兩時啊，全部啊，該都，還無𠊎毋會破樣个走啦，該樣个走啊，𠊎毋會破樣。該都恁細組个bagi𠊎，該樣个走啊，𠊎毋會破。該應該無毒殺个水，水跟net个樣啦，水跟net个樣啦。但𠊎愛對樣形啦，𠊎愛對樣啦，愛一個真實，真實disaksikan sama-sama，你放36支銀針，atau 72支，你108支啊，照穿樣啦，照穿樣啦，穿手个，無線穿手个，咪木珠穿手个，咪耳公啊，你穿手个啦，嘴都穿手个啦，穿个啊，會得照穿樣啦，啊，該𠊎都愛。啊，該樣形啊，該樣真正，該背囊骨都來穿手个啦，不過也賺到百零百幾樣啦，賺少。啊，該𠊎20年佢到𠊎賺無樣啊，佢敢無樣啊，佢都來賺少个啦。你賺个，我一賺人好啊，賺少个。啊，該𠊎福氣。有做，ada bukti, buktikan secara live, secara live. Bukan, bukan omdo. 了啊，毋需要，毋需要樣做，毋需要樣做。因為到𠊎講啊，兩時吧，bagi𠊎吧，udah過時了樣啊。該kita sahenti鐳往擺，2000年个還有sahenti鐳啊，自家投放穩定啊。Udah，識洗了街路个人了樣啊。該無用出招啊，這，佢也無用出招啦。都還2000，antara 2003、04年咯，無salah。無用出个哈。但無用出个哈，該投放40人講到橋啊。有啥樣四講哈，最先terbentuk四講个。𠊎李少光，阿曼，兩公橋四儕人，阿生，tambah父子，過了，無salah，阿南，ngomong大客包啊龍。自家話毋會像佢兜三樣形，𠊎毋會像佢兜三樣形啊，kawan。因為bagi𠊎个吧，udah過時了樣啊，該過時了。該吧，毋係這下，毋係𠊎世界了啊。係該時候，𠊎世界个時候啦。𠊎還無，還有个抗性樣个啦。意思講哦，像該部分樣，人挷痛了樣个啦，抗挷痛了樣啦。Mungkin吧，日日挷痛挷到暗樣啊。這吧，𠊎過下來日子了。Bagi𠊎吧，bagi𠊎樣个啦。𠊎毋使照了樣啊。啊，無用个，無拿弄个kan，kampung sama dia kan。無，𠊎無个kampung。𠊎个對面个啊。啊，無用个店。𠊎个對面个做往擺，Sumber Baru，頭房个Sumber Baru，个做往擺。啊，無用kan Kasi人，kalau𠊎kan毋係Kasi人，Pajintan人。呀，自家毋使有講人有做無做，intinya，佢行落好，行落好都好个，然後無乜無。兩時間毋係講masalah哦，佢幾多有做，幾多無做樣。Intinya，人家手機挷痛kan，有救人，行醫，毋會大條，又行隻山頭，啊，該這有做啊，樣啊。你搞條恁凶都無用，有到像放人，有到像滅人，像救人恁樣啦，無用。日山山歌，日山日山歌，你笑你夠狠，還有人本事滅你个樣啊。該師傅還可以幹个啦。師傅挷痛人个師傅可以幹个，你相信無啊？佢請个神龍，乜都請來啊，可以啊。𠊎自家跟毋會行這條路个人，𠊎自家毋會行這條路个人呢。Kalau往擺時，往擺𠊎在頭講，這係secara，毋係講言學啊。𠊎有講知，𠊎有講知𠊎顛倒這東西。𠊎有講知，bahwasanya自家會變到樣形，𠊎有講很分明。Awalnya𠊎跟落回教，𠊎跟回教人，𠊎係回教人咯，kawan。𠊎毋係講騙你。往擺往擺𠊎係回教人，𠊎每日去念經堂念經。所以上來，𠊎回教𠊎真相信咯。Saya tanya Lungko sekarang kalau pelet orang tuh sebenarnya nyata apa mitos? Ya, kalau bagi orang barat kan nggak ngerti tentang pelet. Pelet有樣，pelet有樣哦。Tapi有部分騙人啊，樣。因為屬於老像你唐人樣形呢，那麼个翻譯人講pelet，pelet啊。所以往擺人家學校頭學到盡多个番婆，教16隻、17隻、18隻恁樣啦，該有樣啊。該佢翹个時下講啊，佢愛个買，佢人个買，佢會本事，教个15、16歲妹仔樣形啊。該粉會炒啊，佢炒个粉啊。該有樣个，該病人都有樣个。該人本事乜都佢死吧？該人本事乜佢死吧？毋係hanya karena天嘛。Karena這世界，這天hanya分你一隻kehidupan。Jadi樣形啊，佢hanya分你一隻kehidupan，佢無講你，佢救你分麼儕麼儕病啦。你分麼儕病咯，佢曉救你毋曉。有兜人病人樣形啊。Secara你tidak sadar樣啦。該你一出哇，會分無加長个樣。毋係你有長个大橋墩了樣。毋係你做車路會變个了樣形啦。所以這東西，恁樣講，secara係講哪，secara樣，自家來講出來啦。該無落腦个樣，該恁無落腦个啦。過來啦，過來有兜个啦，有兜个真个生理啦，佢可以乜你生理破，可以乜你屙啊。可以乜你狗个屋人毋順樣啦，相咬，無壓。有兜人嘛，佢有樣个教頭啦，佢可以啊。乜你番婆，乜你三家啦，小妹啦。像佢misalnya佢被人來，你結婚番婆樣啊。佢可以乜佢三家啊。可以乜佢無壓啊，差點。Tapi了啊，全部佢有隻罪責，有隻罪惡。你乜死隻人無恁該哦。有班講無恁該。這時佢有隻sumpah啊。Sumpah，佮這个alam，佮這个jin，佮這个天啊。就佢擔罪了啦。Sebenarnya个人，个命數啊，吂到該段啊，你來逼佢死啦。來逼佢死。有个ribut，有人曉bertanggung jawab dari dunia sampai ke akhirat，麼儕擔个罪樣。像misalnya，哦，𠊎乜死這人，个ribut𠊎夠了，jadi該sumpah，麼儕定，个pelaksana係麼儕樣形啊。你這dukun，你扮个pengkeras樣，你係有，恁多人biasa電腦，無今日都了下啦。你放人个時，用你都白了，有影。Cuman有兜kan騙人，有兜毋會騙人，tergantung哪儕樣。佢先生tergantung佢先生哪儕。有部佢學來教頭kan專科都放人个。有部分呢，佢kan專科都醫人个。佢有會，有个派樣。生啊，有兜kan，有兜佢有个無本事哇，分人家搣到盡凶个啦，佢無本事救佢哇。因為到佢个法律無恁个裝，死有个有，醫人醫死，單儕死啊，佢靠因果。該像阮隻，該兜犯人，犯人會搞到該唐人乜用靚靚个啦，正个毋會heran。過了該人急救轉去吧，牙抽了，牙忒哦，正像pada umumnya人个人樣啦，佢有本一開差毋多，人家講，pengasih个啦，pengasih个tunduk takluk啊。了無結構係恁得人會咯。愛該人死个啦，驚曉个佢比賽，到佢个腳趾个啦，佢腳趾咧熝忒哦，佢膝頭目咧熝手啊，佢兩儕正曉分開啊。Mungkin你兜儕恁少聽，𠊎講咧實緊。該有隻kakap人，佢kan有孫，有孫佢搞到，佢運隻吧，恁形个，該隻pelabuhan个地，該隻pelabuhan个地，該地，該天堂樣。Jadi該隻先生呢，心理學先生啊，佢將救隻細伙發狂發笑。該隻先生嘛，通下都放人咧，通下都滅人，通下都搞人。都無拜託放个啦。Minum dulu。𠊎無鐳好買酒，無騙你。我無酒好買哦。Jadi，該先生kan，該唐人，該唐人，都恁樣个拖船，該犯人嘛咯，為啥啦都janda咯，有隻細伙咯。佢恁樣去个該地啊，佢kan該pelabuhan開到balong。Jadi佢个拖船都該食東西樣个。該有一日啊，佢訂到个東西了，佢分佢食落去个啦，食落去个，意思會迷失到了，會迷昏到，迷昏到佢樣个，意思這唐人呢，佢都，佢padahal佢吧有个有犯破个人。最尾佢搞佢搞忒，搞佢搞忒。這老鼠啊啦，佢搞佢都養了有五隻細伙咯，毋係salah。養了有五隻細伙。這老鼠啊，坐樣硬啊，你講喂，你去喂，啊喂，你去，佢無開坐。佢船有个無行哦，最尾佢船來買酒。這老伯姆啦，jadi𠊎食到這老鼠，這老鼠係有个係老忒了。𠊎問佢識轉个屋無？叫佢毋知路轉哦。佢有个毋知打尾个人懵忒啊，戇忒啊，戇忒啊，懵忒啊。這，覺得佢个靈魂啊，佢个靈魂無手了。佢就還要曉得聽佢講，聽佢个番婆講，這番婆一剁佢會嚇死啦，會準時會驚个。啊，佢selain dari搣佢tunduk takluk个，佢有隻pengasih樣个啦。Bahkan baju ka serga Saidina Ali啊。你識聽過serga Saidina Ali啊？該番婆一講麼樣，你會嚇死，你會驚死，佢會驚死啊！這老叔了。第二，阿漢也明明。𠊎跟佢隔壁个儕到，kali ini lam。Jadi這番婆人啊，這番婆人係佢个時候咧，自家該講無樣啦，你袂驚你看到佢啊。佢就pegang佢个老人家amalan樣。你个老公坐久久啦，佢驚你pengaruh佢樣个。佢老公分佢喊佢落，佢就落。喊佢落啊，佢就落。佢盡望𠊎兜，佢番婆人盡望𠊎兜。佢个像啊心肝肚啊，有隻kelainan樣，變有隻lain樣，佢就恁望啦，該錯了啦。你這番婆人啊，佢係毋係搞搞笑笑个人。佢都，佢身項咧有拿東西人，袂到，佢有拿東西人个，無拿東西人个。過尾這，講這貨kan biasa通啊到病人个啦。佢先會搞人，先會滅人。後尾佢男，佢男，分雷公打啦。該雷公打隻手，該隻手咧，還出人火。佢个跌過，該个男婆，分隻手打落泥肚。連个頭那咧還抽弄，燒啊个頭那。這dukun頭。無擺盡多人連佢看，你都幫同人个連佢看。佢可以滅人。𠊎看見，𠊎跟聽了。了，無擺𠊎電腦，這个病，就是講這神病个，只是講𠊎跟識，聽了佢好久，聽了唐人啊，這唐人有个係老將啊，佢名安到李小剛，頭房李小剛，mungkin人儕多數會識佢啦，佢都教頭先生啦。無擺佢跟三四頭个人，佢識骨碌來歇到人無擺。Jadi，該人該做好事，無請這大dukun頭。這大dukun頭kan，無請佢去，佢放个蛇，你叫大條，連大條啦。𠊎看下呢啊，真實个哦，佢放个蛇連大條啦。落來滴，落來滴个無？該人家个pengantin呢，滴，佢kan有錯位个滴，該布个滴，游啊出啊，游啊出个，該人个心肝啊，都全部跌下架，走手，走手跌落該蛇。毋係對該白先生，係對這李小剛。該李小剛去啊，就，你啊，這間biasa佢寫戲，佢人佢kan有寫張鋪張了，寫張鋪張了，佢一下去，佢个門斷來了，佢門斷佢先發誓用个腳，發了發誓了。佢燒布，燒布啦，該生了大條，連大條，佢用个七星劍去掄，死了生。該啥死了呢？你知變麼个啊？變條粒粒針啊，該隻葉个針啊，連大條東西會變个粒粒針去，你會heran。變丟丟條个粒粒針，biasa kan用个葉針。切到連，𠊎聽佢指認。個个人家知買pesta，買pesta，知買東西个有啊，無買分明，都恁鬧人啊。該蜈蚣充滿兩三點鐘啊，你識看過無啊？吂知該假芒果啊，你用放人个啦，𠊎相信有。因為到像樣係溫室桃方搞樣啦，該人家放人放人个啦，該坐到該一部分人啦，佢都還有行了東西用，還有行了个這意思，搞頭个生死樣啦。Karena本身个人嘛，佢都，係个布頭順，布頭順个意思，你開飯到呐，係往擺𠊎去一下，係往擺𠊎去一下，你講，untuk這个，往擺坐機坐機樣个啦，長時間，安心談个人長時間，定了啊。所以本身个幫同人恁痛心了啊，恁痛心意思，係講你無恁樣痛結痛心樣呢，你也知你坐機分人了啊。咁咪前到，人家去山尾醫人，有幾個無轉，該父母醫好，佢死了正轉。人會啊，本身搞頭，該死有樣个。你用凶凶个搞頭，用你頭髮，你去問跟大王恁多啥，問班堂。本身个人嘛，他無理下過貪个了，係講往擺往擺樣个。佢阿說佢放人放佢死个啦，你細細組个神去樣啦。該人死生呢，該人神恁走啦。係你人無，你神無走咧，你人亂死啊。佢可以干个，你神未來啊。你醫佢啥咧，佢運煞不知哦。你愛去醫佢啦，你吂去醫佢啦，佢都知了。長時biasa，biasa个去醫人咧，佢死了在哪？你咧搞頭搞頭放人个相信，做咩無本下，無本下曉樣放人？所以𠊎講放人嘛，愛有隻禮物，無隻禮物，無隻sumpah，毋曉放人放到。該程度樣念个樣啦，像老个Tampalak樣形个啦，咁咪毋咯。頭來第一，這个這隻人，misalnya，我這Vivian地方，佢个得失到𠊎，misalnya樣啦，佢都苦害到𠊎，atau佢搞𠊎，搞了𠊎，佢天都落樣形个啦。Jadi𠊎跟有个想，有个想，个想𠊎哪脫到，脫到𠊎拿去分人了樣，拿去分人，个禮物你愛交，禮物愛交，个罪惡是愛買啥擔啊樣。放人嘛，放四隻人啊，有隻个細貨，大大有隻，無講無隻个。阿搭都有隻，幾百三百一九一啊。這人命分你收个，毋對在閣下个辦樣啦。你愛細貨啊。所以老人家講到kelainan genetik个樣啊，乜都差不多三下一細貨會無害个樣啦。頭先一通又會講死个樣。你biasa樣係，啊，你都juga還有个細貨六隻四手。Tapi佢收个人命juga無少樣啊。連个飯破都還食出去家裡哈。係這貨你个一堆高頭樣係，該个山高个等驚个。該宗教樹，該宗教樹較難死啊。該來破宗教樹，該宗教樹恁樣補个啦，該結合恁補个啦，一細貨六隻樣四手。這是毋係karena一個kebetulan atau佢都樣个話，這喊到一個karma啦，karma buruk啊。Karma buruk，你無去收个人命嘛，無少啊。該細貨啊，全部大大聲食，無細細。佢嘛會一九一。就連你放四隻人嘛，mungkin个下啊，會kembali lagi untuk分自家，因為到咧，頭先自家講个禮物樣咧，个禮物一隻sumpah masa擔个罪，berarti跟自家擔个罪。這个放四隻人，Vivian地方，misalnya masa擔个罪，berarti跟𠊎敢擔个罪，是經過天，經過地。經過這个alam semesta，經過這兜神，經過這兜鬼，國王神樣，經過這个empat penjuru啊。Jadi sumpah講，𠊎擔个罪咧，該dukun係毋會倒米嘛。Tapi ke depannya咧，mungkin吧，自家養出來自家子啊咧，摘落去了，會摘落去了。所以𠊎，該老師𠊎感覺佢坐恁久。Jadi佢講𠊎聽个原因啊，該屋下个跌倒落來，你去，你落該屋下都人會準。該屋下个請个鬼啊。該𠊎毋係sengaja看到樣，𠊎一下落，𠊎一落該屋，該門頂高掉落个山樣，該biasa應該做adat个。該毋知麼打，毋知麼adat打个baliung个啦。佢唐人有个，tapi佢唐人呢，佢大山肚歇个，佢个單儕歇，無人个歇。佢屋丟丟間，後尾个pemerintah做分佢屋。該个番婆最尾死啊，最尾死啊。養我六歲貨，四妹兩倈，一倈更大个，讀SMP二號，這樣頭先一通又死啊，生死樣呢。Jadi，無擺佢還講落去還有行這路，makanya生人家學咧，你切到咧都做切，學放人咧都放人啊樣啊。你學到racun到都頭人啊樣，你學了个紅蓮嘛，你救人啊樣。Mungkin kita sa學會教人學到樣形，所以咯个股票樣形啊。係你學个片來，學个片來，berarti你kan aman。你學个股來，berarti kan放人收人啊樣。Apalagi學个教會，學个教會咧，買東西都會來啊。搞人番婆了，每家都每了了，都作賊了，个个咧咧樣啦，都會有。所以頭先這個講學好容易，修法易難啊。你學這教咧，先該，一個bentuk，一個amalan樣啦。老講一個amalan啊，puji saudaraku jangan kamu rusakkan aku Allah yang memasang, Allah yang meletak nyawa, Allah nyawa Muhammad, tubuh Muhammad, tubuh Adam, Muhammad batin, sifat Allah, Allah Ta'ala binasa, Allah binasa diriku樣啦。一個amalan你先該學啦， tetapi你修一個毋著難。你識聽過啊？Binasa Allah baru binasa diriku ya。你啊，你啊，樣形啊，樣形个啦。你想到，你學會好啊，先該有。Tapi你修个知識係有啦。假使無恁該話，你修个知識有咧，該个tantangan會大啊。𠊎阿母用个母布開門能走啊。後尾𠊎問該師傅兩班現在抹个啦，毋會哦，毋會哦啦。這位細肚个念啊，念。你又講幾千樣、幾百樣呢，你這位細肚个念，念來打落去細肚个，念落去打，念一開，念一開，念了打落去細肚个，念了打落去細肚个樣啦，意思你會細肚个念个，你抹个樣。你去相信，你相信該使用肚个強。抹手啊！你莫風，你莫頓血鋪，你會使對念。頓血鋪啊，紫台咒啊，紫台咒，你知紫台咒啊？紫台咒意思自家个番婆，會用細火，自家用這个紫台咒啊啦，念水可以分人家食，啊，樣个啦。𠊎毋係講騙你个，你敢試啊啦，你敢試啦，你開你kamera啦。𠊎啊，你𠊎檢疫開錯啦，你用个，你還要用个針樣挑，你手樣挑佢爛忒樣啦，用佢出力，𠊎哩可以，𠊎可以啊，你得得，啊，你搭𠊎手，你得呢，有能歇他那點啊。Kalau還曉用呢，kalau毋曉用，毋曉。可能恁多會拗下度，拗手毋會。𠊎毋係講騙你，隔山都還會過。毋怕打聲啊，會得到效果啊。做麼个跟學救人个樣，學醫人个往擺。所以你都山草个藥，𠊎恁多𠊎知个。人啊往擺𠊎跟識聽了，你都先生尋藥个樣。你兩時啊，自家毋曉自家強，毋曉自家會，毋曉自家講自家厲害。兩時啊，全部會一山山高，一山一山高啊！麼个東西都有好破，麼个東西都有好破，全部咧，全部麼个醫學來个、修來个、聽來个，全部都有好破。無講無好破个，一山一山高啊！除了這個，除了這個ilmu tungkat langit呐，該ilmu tungkat langit你識聽過無啊？該這jaya samporna, jaya samporna, jaya di dunia, sampornakan di akhirat。該兜你學到該啲去了，該人啊，死了，都還難死啊。Biasa luka kami pakai Handyplast, oh, Handyplast, he. Cuman𠊎kan hanya樣講，這自家知个，毋係講自家知个樣啦。該有天佢kan用該Tabbat Yada个，該Tabbat Yada个啦，untuk tun her ya。該都喊做Bugis教个Tabbat Yada，mungkin有生識聽。𠊎講了吧，毋係講騙你个。自家有買東西吧，自家毋需要凶个。這喊做，應該講，untuk menghadapi segala sesuatu咧，自家樣來用个。所以𠊎講，𠊎个厲害都分20年了。𠊎對上這media𠊎過驚，係nyata个，你𠊎面前你對了，𠊎毋會驚，一滴𠊎都無準。該這media你自家知个人也毋會得。你若從𠊎面前你講咧，𠊎就過好講个。毋怕佢乜大閻羅王，毋怕佢乜大關公，毋怕佢乜大包公个嘛。𠊎只要你佇來到𠊎這，你乜知佢乜真正个人啊，強个人。佢強人啊，樣啦，佢厲害人啊。Tapi吂講過啦，𠊎沙拉吂講過𠊎曉走佢樣啦。𠊎沙拉啦，吂講過𠊎曉走佢。喊到樣啦，自家知道呀，會恁難恁強，全部啊，愛有隻，有隻，應該講，理路啊，樣个呢，有隻理路，無隻理路，你乜用能，你乜大搞頭王你也死啊。有，像這Pancasona个時，這个Pancasona啦，還有聽个，該人家講，厲害个，biasa叫啥講，membunuh tanpa menyentuh个啦。該係有影，該人家gunung啊，該人家gunung係有影个。啊，這兜人就个有。該都，用該Bugis教咧，用該gilas jantung，佢放你心肝裡呢个，你心肝嘛當下裡呢。所以上下係講，係該哪樣講，無落喏，該世界人會分人殺頭，該哪樣个。Tapi佢這个法律吧，毋係該用，毋係用用个啦。佢毋係該用，如果毋係用用，也係無時間分人用用个樣个啦。該人呢，毋知有刺激到了啦，你搣到佢搣到無奈何啦。驚火機，火機用个gila jantung啊，个gila jantung就這條手指最有力个。佢練佢一隻，佢練佢一隻，佢用个風扇，根本順个，踏七條風扇，只要佢好斷啊，dibentuk dengan个amalan啊。到佢好跳斷啊咧，你成功个ilmu panas啊，較燒个到頭啊。剛對在你學到了，剛對在分你學到了，無用紙傳台个，無細火，較大分燒到頭啊。你用个到頭係有影个。大哥sama輝哥做guru tadi mereka ada reaksi main beling. 該𠊎毋會heran。你到橋啊，正𠊎都還未看啊。所以𠊎無出到境呢，𠊎無出橋境，2000年、2001、02、03，𠊎出了3年了，到今晡日𠊎毋識看到橋，𠊎毋會看。𠊎毋會看啊。到今晡日𠊎都還未看啊。幾多十年了，𠊎無看到橋。𠊎毋會去到，𠊎又个毋會行到，𠊎又个毋會看啊。Karena𠊎跟有隻alasan，𠊎當然𠊎毋會看啊。𠊎毋需要去到去看啊。𠊎毋會去看，𠊎毋會去到，𠊎毋會人看，過𠊎毋好去看咯，樣啊。你相信無啊？𠊎成日𠊎無出橋到今，𠊎到今晡日𠊎無去看到橋，𠊎毋會人看。啊，用現个招數了，該往擺到今嘛，該水泥用該泥去攀呢啊。你用係用該鎖鏈，用燒風風樣个呢？念佢念分𠊎看啊，樣啊，剛才讀過福語。該燒水都燒燒，從頭先𠊎用搣个樣啊。該燒水煲滾滾个了，該手用揇落去都樣啊，剛才有福語。該用biasa，該biasa。該把佢又好，就問𠊎吧，毋會講到恁簡單啊。該𠊎知都好了樣啊。該𠊎知都好了樣啊。所以人家兩半天水个泥都樣的。水个泥。過了八个泥都樣的。該把該有兜人又較曉，有兜人又較毋曉，無見人曉。該𠊎就係講，都該種人，𠊎毋係講，切斷，斷起來，搶起來樣呢，奪掉个無奪晒樣呢，像个刀樣呢。該全部啊，有个asal usul啊。𠊎講个話吧，mungkin有成五分面个。你鐵佢跟有个命，你鐵啊。人跟有个命。人有个命，鐵有个命，石有个命，銅有个命，鋼有个命。全部啊，佢有个asal usul个樣啊。從這berdasarkan這个asal usul个東西，自家知吧，佢都變自家兄弟了樣。這個麼人都大過自家幾多日，個麼人个自家masa先出世樣，該鐵个出，自家masa先出世樣。自家是比該鐵是，該鐵老自家一日吧。自家是該鐵阿哥。該鐵个名安到本子啊，毋係板子啊，講本子啊。該鐵个名啦。𠊎講你聽，人相信你可以買有個新新世多來啊。係𠊎教你念樣呢，𠊎教你念樣呢，你曉念di luar你个otak樣呢。你就可以用該世多去割啊。割你手，毋會做麼个。因為你个asal usul吧，你知了樣啊。自家毋係講愛破啦，自家毋係講愛破。你這个asal usul都毋會啊。點解這東西有个曉，哪一分人家破壞个樣啊？所以講啊，你知道佢个asal usul，tapi有人知个asal usul untuk愛破佢，你相信無啊？有人有知个asal usul來破佢，相信無？該土方人佢用个計乜嘢啊？用个計乜嘢啊？你還會死啊？所以恁多人無咩敢阿媽刀你土方，你去問，你啊，你出有山口洋出有，比土方出有爭人。Apalagi你問Kendawangan毋使出，仰形出有，該山尾山尾个仰形。有時坐到尾埔頭裡崩痛，你个山尾崩痛。問Manis Mata問Panthang崩痛了，Kendawangan崩痛了。愛看你个位過。該前頭你山尾山尾之間樣形啦。該山尾間還恁多，還恁多把握到這个意思講哦，病人、教頭都樣啦。該話，該話你去到問你吧，𠊎去到你轉來吧，最多係講你考過呢，係你考贏過啊，你轉來最多你命17日子啊。該前頭該山口洋去醫人問得往擺往擺啦，𠊎有問啥？有幾个幫細路走啊？去醫人啊。該肚屎肚个肚落个啦，兩半形啊咧。為何有無毒殺了樣啊？正啊，這个上一陣話，佢兩半記个樣啊。佢兩半記个人个肚屎肚个會有針了樣啊。這係乜一開trip啊？這乜一開dukun个trip，tapi這个santet啊，用這santet去滅人啊。有兜時醫人間，有sebagian有部分dukun間，該騙人來，有兜騙人來樣啦。佢用trip去對該針出，atau該咧咧樣啦。Tapi係該santet个東西咧，佢本身佢个針落你肚屎肚無毒殺个，鐵針都還可以落你肚屎肚，鐵釘了。佢melalui一開人工个樣啦。所以咧，佢滅死人，頭先𠊎自家講个啦。佢kembali lagi pada佢个ribut，佢个sumpah樣啊。該病人都有樣个。該吂多唐人妹靚靚个，搞到該番人啊，搞到吂多啦，吂多啊。Padahal該樣个，該唐人妹吧，正17、18歲啊。佢搞到40零歲吂多啦樣个啦。搞番人了樣，自家kan heran啊，該吧，tanda tanya。Bahkan該番婆也毋係一隻，有七隻个番婆啊。該人家講，該用該pelet pengasih啊，該係有樣个，都該真正有个，都有滅人啊。人个番婆可以拿帶走啊。人个番婆咧，可以拿帶走啊。龍哥，借問你，打通有用trip無啦？打通有用trip，打通你講打通用persiapan，persiapan自家學出个小門，意思你學出个小門，用麼个東西，用麼个東西。自家毋曉mengandalkan langsung師傅樣形。所以講，𠊎會較相信這拉多教啦，這拉多教恁遽，dibandingkan唐人神个樣啊。係唐人神會抹，佢會抹，拉多教啊，佢毋會。像个拉多樣啦。啊，這兜用个，這兜，南這兜巫教樣呢，係無咧，ilmu hitam佢kan驚个巫教，驚个巫教啦，巫教血啊，巫教血佢就个驚。Jadi佢就係話佢用个血去出殺个嘛。像這唐人神佢kan無，佢出殺kan用个拉多，拉多血。佢个意思用个panglima perang。唐人神佢去出戰都係用拉多，你相信無啊？所以都毋係唐人神啊，每一趟人心都毋係急个，又拉倒來的啦。該世上个panglima perang啊，佢會趕隻，該唐人个趕隻，準星位樣啊，趕隻準星位，趕隻這个喊到大法輪宮啊啦，這个法宮輪壇啊樣啊，佢趕該隻位，特別還有拉倒啊，無拉倒啊，毋曉。因為這拉倒咧，像biasa咧，挷動个咧，唐人心啊啦，佢形態个拉倒先落，langsung个拉倒帶喎。所以佢請你都拉倒了。人家請神又請，又無請拉倒呀，坐到又請拉倒呀。坐到一部分全部都請拉倒，無又無請拉倒。還你講，這新个東西，讓𠊎過重複都拉倒樣啊。因為往擺𠊎一下顛倒都先落，落這个，這拉倒最先來个樣啦。過了𠊎一步，一步衝落啊，𠊎衝落，衝凶凶个啦。啊，該𠊎都知，正面係這拉倒撐𠊎出來樣，撐𠊎走樣啦。係佢夾，恁夾樣啦，langsung帶樣啦。像老二樣形，意思講，你跟請神樣形，人家講，該時候急事急難咯啦，這个愛請佢langsung下樣形啦。你大神係吂講過，佢係langsung樣下啊。佢係清你心先啊，你心你先清淨哦啦，清淨哦，佢樣落啊。所以你看該人家挷動呢，佢先該準呢，該拗啊，該拗个，實際該兜人係，佢毋會講，langsung樣，無佢拗緊。有兜人係買長度拗就出來啊，佢食落去東西，你知該幾多久个時間拗無？所以咧，唐人生活佢過慢，tapi pasti有个樣啊。你樣救苦救難个時候咧，樣係用救苦救難夾帶个咧，佢毋會驚抹个咧，倒來咧倒。佢毋會驚抹个，佢敢對个啦。Walaupun佢識拉倒自己敢對个大高大話，識拉倒自己啦。因為到佢一下刻啦，你吹像這个alam semesta裡頭啦。該个gamang啊啦，你个gamang啊，每一隻樣啊。你gamang seribu gamang啦，講千隻，佢請你都，佢就死啦。Jadi佢力哇，walaupun佢識拉倒自己哇，佢夾落去个力哇，變成很咯。佢可以哇，從佢一隻拉倒kan，識拉倒自己，佢可以使个大動盪个拉倒來哦。所以个咧，唐人个心思，你這个力氣到，這个無，這个含無咧，這个地方也無吼。你kan含無西加里曼丹啊？Jadi這个請來哇，dari佢東方、西方、南方、北方樣啦。你佢定定準哇，坐到哇，係講佢拉倒哇，佢也來哇，坐到拉倒來，佢大大拉倒，有拉倒係有大个哇，有大拉倒，有細哇，你拉倒先多樣啊。有兜dari細細，你看該佢踢頭踢轉到面前个啦，該真過細哦。Biasa你看，biasa人家挷動，挷動个啦，這个乜破个人啊，樣啦，乜破破个人。你看佢踢頭踢轉到面前个嘛，這个過細哦，樣啊。啊，佢這个perbedaan係這个。老樣形啊，老个彼得，彼得佢跟著个衫，樣个有兜往裡風邊个樣了。都乜有兜會著个鐵甲樣。Berarti該彼得自家細吧，比該鐵甲，該鐵甲係个年歲了樣。彼得自家細心嘛，比該年歲啊，該年歲係大啊。年歲有恁多樣，年歲有恁多樣。像這彼得，彼得有个強，彼得有个係教頭先生，佢跟普吉先生。義人有个。佢个彼得係terbagi到恁多隻啊，係毋係一隻啊。所以，佢个36位啊啦，有督教，有義人，有行義，有這兜普吉先生，有這兜喊到麼个？藥房先生樣呢，恁多，毋係一隻。有這兜，該名𠊎念，該名呢，𠊎乜毋知了，就因為𠊎跟無該彼得个。該彼得𠊎跟無。毋係見人，見人幫同有該彼得哦。你看你也會識來。啊，像𠊎老弟都有，像𠊎老弟都有，有幫彼得个。你幫同先去，幫同東西吧，上來這個講啊，無落落去个。𠊎看佢，𠊎个老弟壞3年零，上4年。𠊎就一月一禮拜一，𠊎就問100條个有。該每日樣很壞啊，該佢都毋係壞到麼，佢都電腦神病。以前佢頭家做一隻，就佢頭家60零條，像醫病啊。佢做做下佢敢昏个，做做下佢敢攀下去，毋知兩百零多啊。Tapi佢敢毋相信个。Tut chu jiu bagian molong. Mai tut phut chu. Phut chu咩? Phut咩? Phut chu ha, phut chu. Phut chu無落線，phut chu。你用了phut个東西全部無落用个。佢練琴个東西，練手指个東西，佢滿有落線。佢到時𠊎看个中國，中國个啦，係中國，中國个，佢biasa有放觀音，放觀音，有放个樣个，有放个樣个意思講咯，你乜太上老君了樣形了，該孫悟空了樣了，該sebetulnya該把，該把無愛，自家毋係講佢無愛，就用該觀音樣去曉落人該个心个樣啊啦。該佢練手指東西啊，佢練bersih東西，佢曉落這陽間裡个樣形啊，曉落人个心个樣形啊，你買啥个樣形啊。就扮毋知麼个，毋知麼个Nyi Roro Kidul都那mungkin啦哈，佢借名哈，借名用觀音都樣个都mungkin會有可能都那哈。係用該觀音用langsung落佢个心吧，該𠊎知道啊，恁無邏輯个樣个啦。你知咧，人你知咧世界上，你知咧，你知該个罪惡罪孽做出來咧世界幾多無標無，你知無樣个啦？佢曉落你个心，幾多太上老君那樣个，幾多管天下、滿下、天兵天將、地兵地將，麼个神佢管手佢曉落，曉落人个心樣个太上老君樣啊！佢管你个大尊神位人哦，佢管手啊，你世界，你世界天兵天將、地兵地將啊，你麼天下尊神位都佢管手啊！佢兩萬曉落人个心啊樣啊！該到時全部佢个，佢經過佢一隻人啊，就係經過佢个命令啊。隻人啊，就係經過佢个命令啊。仰這後頭，這後頭係仰，係講仰佢幫孫悟空个啦，這个孫悟空就較無了。佢有个下把手，用个下把手。兩班講个下把手。這猴啊，佢恁多種猴樣。佢有孫悟空，有六耳猴，佢有Datuk Kera樣。這有兜佢幫个Datuk Kera，个Datuk Kera啦。啊，有兜个六耳猴，个有兜个，佢个下把手了啊。个真正孫悟空佢無來了。係用往擺往擺啦，啊，佢會有來。像个大伯公个扮往擺幫孫悟空个啦，該都真正有个。該佢就係講這下樣形，佢真正个孫悟空啊，佢來啊，佢講吉利啊。佢講出个吉利吧，毋著往擺老吉利啊。該本个个金童啊，毋曉講吉利啊。佢來到吧，曉講吉利啊。啊，像𠊎看个啦，在个大仙爺洞个啦，啊，該都真正有影个。該都真正个大仙爺洞个，該个毋知麼白猴啦，落落該隻番人妹，該番人妹啦，該戴kerudung。同𠊎兜儕該共下上，上運當過，該大仙爺洞骨落來，該當過，該平平，該當過，該盡好尞。Jadi該班番人妹上个啦，當地魯班个啥个，也係為啥个番人妹啦，無麼分明啦。無下，佢該滴樣搞搞笑笑，搞搞笑笑，跟住該滴當過滴，跟住非常戇了。無下佢落去啊，講吉利啊，講吉利講知蠻多啊。Jadi帶人下，啊，該都真正有影个，該都真正都，真正這个大仙落去。佢番人妹，這个會講吉利了啊。Padahal佢吧毋識佮唐人bergaul，毋識讀過唐書个人，bahkan佢吉利佢毋知个人啊，啊，該落去樣啦，佢會講吉利樣啦。Bahkan到該大海，該伯公个地啦，該骨伯公个啦，佢都該大海還有出鋪啊。Kemungkinan這番人妹啦，kemungkinan這番人妹，往擺佢都係唐人恁樣啊，係𠊎來想个啦。往擺佢都係唐人，成个佢聽到番人出世樣啊。該都係个金童樣啊，makanya佢樣敢做佢樣啊。佢上到該話，恁多千千萬萬人佢毋會落，到尾佢會落落這番人妹樣啊。Jadi自家想該个roda putar樣啊，自家想該个roda putar，kehidupan yang sebelumnya樣，該个kehidupan yang sebelumnya，佢都係个金童樣，佢就个隻唐人了樣啊。Jadi佢死落去，毋知幾多年，幾多十年，幾多百年，成个佢番出過世，變到隻番人妹，成个佢樣就尋到佢番捉落去樣啊。啊，有兜人吧，佢毋知哇。自家唐人有个會聽番人出世哇。自家這唐人啊，會聽番人出世哇。自家个番人有个會聽唐人出世了樣啊。佢吂講過，吂講過佢，吂講過佢番人就聽番人出世哇，吂講過佢唐人就聽唐人出世哇。該个死落去啊，該狗啊，你這該滴下世到啊，該个你變隻戇仔啊，該隻出來隻人門關啊，出來隻人門關，落來隻八寶輪哦，樣个。你下世哇，係你聽到番，你隻唐人，你跟弱，你弱啦，你分他啦。人跟愛曉生跟有个隻弱。Jadi你walaupun你唐人，你過一隻人門關，落一隻八寶輪來啦，該个有人个下世啦，有牙齒下世啊。所以你乜跌落去，跌落一隻八寶輪去了，佢乜帶你去啊，帶你該隻人門，人門个出，聽个人出世了啊。你聽到个番人，walaupun你唐人，tapi你哦，樣啊出，戇仔啊，berarti你變番人了樣啊。你乜變番人了。該番人乜會變唐人啊。你想𠊎講會有落腦無？像這兜，所以這世界上人，你看到無？這世界上人會恁多了，恁多了。這人嘛，不忒啊，佢死啊，過少，佢出世過多啊。本來這兜動物啊，佢翻修道咧，佢就可以變人嘛。你係講，misalnya佢一日養40儕人，tapi佢出世哇，100儕人恁樣。出世100儕人，該老還毋夠減，該老毋夠減啊。佢也會減下來呢。Berarti這兜動物跟有修道了。Sehingga這動物修道啊，佢問你死轉翻變轉人恁樣个啦。問你死轉這隻ruang，這隻ruang kehidupan啊，佢人juga會變動物了啊。人juga會變動物，因為佢前世無修道，佢打落陰間肚，佢乜啦，佢經過一個hukuman恁樣，經過一個hukuman，這個罪惡咧，佢變動物咧，變牛juga會哈，變雞juga會，變鴨juga會，變農泥草蜢。到佢最細咧，變到最細咧，berarti佢罪惡咧，佢會翻terlahir、terlahir、terlahir，毋知幾多百年啊，毋知幾多百年，佢正曉翻轉世樣啊，正曉變條牛啊。變牛、變豬、變狗，到大人忒來咧，berarti佢个罪惡啊，udah dikurangi樣啊。Mungkin佢變个人魔了，kan屬於人魔啊。大人忒了啊，pokoknya佢大人忒了。Berarti佢个tahap啊，佢个tahap hukuman啊，毋會久了樣啊。Mungkin佢死了，mungkin翻出過世了，翻降世啊，都變人了樣啊。該兜動物跟毋係一樣。你有野有蟲有硬殼，蟲有這兜毋知麼个多啊。人juga會變該啊。人juga會變該東西啊。你想一下，該corona，像該corona kan講死毋知幾多，死毋知幾多。Tampalak變麼个？變木腦狗。係𠊎想該个一隻路線啊，先用過去吧。你看幾好啊？你看這世界都好啊。佢一日啊，佢死有幾多一隻世界啦？佢死有1 juta人講到啦，一隻樣个這個seluruh這個dunia樣啦，死有1 juta人啊。Tapi佢出世吧5 juta人啊樣，佢老佢會減下來樣啊。佢老佢會減下來啊。毋係di masa該兜動物mendapatkan hukuman，karena這動物juga每日有死哇。這動物juga每日有死，這動物juga每日有出世，人出世juga曉變到動物，動物juga曉變人樣啊。Jadi生啊，自家人kan恁樣形。屬於老人家講，係講前世自家無修道啦，前世自家無修道，這世翻做壞，mungkin ke depannya哇，自家juga會得到hukuman啊，該喊到一個perbuatan嘛啦，一個perbuatan，sehingga得這個ganjaran，敢翻變動物，乜敢啊？吂講過變人嘛，敢變雞春乜敢啊？係變雞春，變賤忒，你翻愛問得，你翻愛翻倒轉啊？倒轉屬於翻daur ulang啊，翻daur ulang啦。係講變到一條狗，變條狗子，乜大了哈？大了一下出路，分無家長死，又翻daur ulang過啊？你變麼个了，樣个意思啊？係變鳥啊，分人打蟲、打死，都分殺死忒。啊，該差毋多該个hukum alam，該个hukum alam，該日哇，你个出世到啊，你遽死，都分遽變賣，你遽死，分遽變賣樣啊。這點係daur ulang係樣係。Dari munsut啊，dari fungsi啊，該全部有roh个東西啊。因為自家kan makhluk hidup juga。因為自家kan makhluk hidup。你曉飛東西，曉行个東西，terkecuali樹骨頭，隻石牯啊。啊，該kan無napas个東西。像該个masa咧，全部啊，摎一開樣形啊。啊，摎自家講一開片樣啦。摎像該濟公活佛樣形啊。該濟公活佛kan，佢kan，佢年代kan，佢年代kan一隻殺生七人搶劫个人，這濟公活佛kan。Sehingga這个，這个喊做，這个bangsawan啊，樣啊，bangsawan啊，佢兩公婆，kan去求天求地，去拜神，去要求，這兜个佛母觀音啊，樣啊啦。Jadi，乜求到，求到呀，這个濟公活佛啊，佢dari 18羅漢个，佢毋知安麼名，佢毋會記得。Jadi這个觀音kan，過了這个如來佛祖咧，這如來佛祖，佢分佢隻命令，跈人家出世啊，跈人家降世啊，降世跈到這隻，佢kan變一隻anak bangsawan了。Tapi實緊話佢話，一隻佛子樣啊。佢dari 18羅漢變來个。變到佢變到隻佛了kan。佢juga毋會講有harta，佢毋會講有menikmati這个megahnya，這个一隻dunia樣个啦。佢hanya知道了，知道menikmati這个dunia樣个啦。Tapi這兜禽禽獸獸，這兜雞雞鴨鴨啊，這兜豬豬狗狗啊，只係人跈佢喎。做麼呢？做麼會恁樣跈佢呢？會恁樣分佢食啊樣呢？佢樣分佢食啊，佢樣分个濟公食啊，佢切知个濟公有隻佛法个人。食到吧，佢曉，這兜雞鴨啊，曉遽降世樣呢。曉遽降世，曉翻變轉，ke depannya曉變轉人了樣呢。Ke depannya，佢係，佢罪惡罪責啊，會緊強了，佢樣分佢食啊樣呢。人家濟公佢行尾去，个鴨跈尾去，佢行尾去，个鴨跈尾去，个鴨係真正分佢食。但你信佛啊呢，有兜人家食齋。Tapi你兜信佛係無食齋吧？你信佛啊呢？你濟公kan berarti佢kan佛了。你佛係有分个吧？佢毋係講分下全部齋吧？你看啊，佢kan termasuk佛了。个佛係juga，叫啥講佛吧？佛都齋樣。你看佢會騙啊，看佢麼个佛樣。像人家講食齋樣形啊。食齋untuk來mengurangi一个dosa樣啦。Mengurangi自家行這个佛路。食齋吂講過menjamin人家曉上天堂啊。食齋話吂講過好心。食齋人啊，吂講過好心。像老一个cerita樣啊。Jadi這貨kan，這貨係食酒个人，同豬个人，麼个東西有食，麼个東西有食个。這貨係食齋食到年長月久个人。年長月久，佢都佢兜兩儕意思講咯，百年歸宿啦，百年歸宿，兩儕kan死忒了，死忒了，你kan賰个分他了啊，分他kan過關了。過了个破鐵屋關啊，人講，該運勢愛，運勢堵落，你就該愛像這儕樣个嘛。如果有經過兵，有經過polisi，有經過這个世界，有經過這个邊界樣个啦，意思講到啦。Jadi seiring个時間啊，佢兩儕吧，日頭日頭行，這个識這錢債个人啊，基本佢兩儕一條路共下行，行到這條路行到出尾吧，berarti愛相樣个啊，愛相一隻意思講到，呀，surga樣啦，surga个意思講，愛進這天堂哦樣啦，愛上這天台哦樣，毋係天台哦，毋係lift哦，講。Jadi這个識通債人啊，佢思想啊，𠊎一路來哇，一世哇，毋識殺生，佢想到个心肝肚啦。毋識殺生，毋識騙人，過了了，毋識僥橫積惡，過毋識做生理。佢努到佢吧，正辦吧，佢tetap上這个天台度，意思上這天堂个，過這天台个啦。這个半路个，這盡多人家个，个人家意思，老人家講隻細步時樣啦。意思分佢行這个行哦，行這个，這个落家个吼，alam baka啦。該kan過恁多這兜屋，過這兜屋，恁多人買東西有个，恁多人度假，恁多人買衫褲了樣啦。Jadi講到這个意思講，這个陰間肚啊，佮這个陽間嘛，一樣樣樣啦。盡多人度假，有人家，有人家當當剁剁，搣个搣了都樣啦。買這兜中招辦个，个了了樣啦。𠊎講个先生，jadi這殺生个人呢，佢嘛無相信哦，佢麼个佢無相信哦，因為佢在這世界哇，這世界這陽間裡肚，佢食了夠puas了樣啦。你佢愛打落去，打落去，打落去18天个去，又个無去个了樣个意思講个啦。愛過麼个關又个無事情了啊。意思愛過麼个，愛過麼个18關，過个18關，atau過麼个關樣又个無pusing了那樣意思啦。佢頭那累累緊个行去啊。這for sementara這个sementara這，這識通債人士，佢點壞佢啊，點想壞佢。你搭死你都得，你殺生人嘛，你手腳搭搭顛倒手樣，落倒豬肉樣啦，落湯豬樣啦。佢最尾佢看，你知佢看到麼个啊？該godaan佢頂去。這濟公講啦，濟公啦吼，這講佢濟公啦。Jadi這濟公最尾个啦，哦，該愛過較巧了。該日佢頂去，該尾个啦，佢都尾了，尾了啦。該人家賣bakso。哎，講𠊎吂食，𠊎吂上到這天堂時樣，𠊎吂上天堂，𠊎先食下這bakso个樣。佢尾巴恁好。你該時候分佢躡出來哦啦。佢食1000年，食到講滿百年長在哇。該時候啊，就係該設定該開godaan个hapus手，hapus忒啊，當下hapus忒，往下邊有吹啊。你這湯煮个人啊，佢無想買東西，佢無食咯，無想去食咯。你佢手用過，過到該地去啦，過到該去是老公interogasi bos樣。Jadi佢問佢，你該地路个行來時，你有想買東西喲？佢問該湯煮人，該湯煮人，𠊎無想買東西哦，𠊎買東西𠊎毋愛哦。你問𠊎在這世界裡頭，𠊎叫做到个罪惡啊，殺生恁大了，佢講。𠊎做生理biasa吧，如果會賺人个鐳，會騙人个鐳都樣了。佢只係佢mengakui啊，mengakui bahwasanya都，呀，佢做生理樣了，呀，愛賺鐳，愛得鐳樣了。Jadi會騙人都生啊，今日个豬肉啊，差不多豬肉樣，今日豬肉都樣，多多少少會騙人樣啦，意思講騙人啦。Jadi這貨，這貨係佢變隻中七人咯啊！你實真个係變隻中七人咯啊！佢過下較乾，毋係過下。Jadi本過這个，佢問這齋公啊，叫𠊎，自從來𠊎一知得佛祖來講樣，𠊎知得一隻佛祖來講啊，到你今晡日來講，𠊎都食齋食到，食清齋食到今晡日樣。該佢，該貨樣，你會分佢過一條路樣，該條路毋係佢過个。該意思佢會上个，上這隻喊到人家講surga樣講啦，天堂啦。用認識上，毋係識麼東西个，毋識个。無佢盡漚。你知佢漚出，毋係漚出牛肉來啊？漚出牛肉來啊！因為佢過个開關个下，佢个想法，佢想法啊，佢還生毋識食麼東西，根本佢想去食樣，這个只想佢batal笑。Sebenarnya佢kan愛上天堂个人，佢變隻佛祖啦，變毋到。Jadi segala sesuatu ada, itu berasal dari一隻niat aja。你个niat壞吧？毋係dari佢个penampilan。人penampilan無masalah。人个penampilan吧，無masalah。Sebetulnya。Dari佢个niat樣啦。係麼呢？心肝，肝係恁大啊。所以摎你還係愛講該个sederhana樣哈。Sederhana个東西。該一身參事人嘛，吂講過，吂講過啊，佢會垃圾樣啊。該清光白秀吧，吂講過佢清淨啊，樣个啦，意思啊。清光白秀咧，吂講過佢清淨。該一身係參事吧，吂講過佢會垃圾。老像你啊，自家看你个世界樣呢，你會看麼儕？你看一隻趷个坐好呢，該趷个坐好kan，恁多人一部分大pejabat吧，該个kantor imigrasi啊，佢都愛毋清毋suka个樣形。Karena麼个，佢毋suka咯，該个busin恁垃圾佢講。Tetapi bahwasanya這个淨淨个人吧，吂講過吧，佢做出个事情吧，又像佢恁清淨个樣形。像一部分kan，佢服落个麼个，這兜人kan，這兜人盡毋甘願佢，毋甘願佢，因為佢看到，佢看到佢做出个事情，該个kinerja呢，該kinerja。恁照兜做兜分人啊，佢毋會像該兜，該兜都毋忠直樣啦，淨貪污貪到笑。Karena佢識驚哇，這種人咧，佢驚，佢驚麼个咧？驚ke depannya啦，ke depannya佢曉傷到lebih dari該兜啦。啊，佢都會membasmi這兜kejahatan啊，這兜賊啊。𠊎看佢，看佢這中間个咧，人家講个中間樣咧，毋係看佢這中間啦，umpama kan該个陰間樣个啦。𠊎自家kan吂知事，自家吂知自家去到位。Tetapi，來个你得个咧，像你做好啊，人做好啊，佢个depan了啊，佢tetap得到有好个樣形，佢depan了樣啦。意思 kehidupan yang akan mendatang ataupun佢死落去樣啦，死落去kan。像這印尼世界樣形kan，像自家這兜恁多一個，意思ya有aturan，有个undang-undang樣形啦，佢terapkan。像落都落，乜知道juga乜一樣樣啦。Kalau佢那年你kan做壞事情，你kan會分个警察捉去，關毋見咯，kan樣形。Kalau你尋人搶劫，你殺人，做賊begal樣形，atau撬barang，你juga會分个警察捉去，tergantung你个hukuman幾多大，幾多細，幾多久樣啊。像你大犯narkoba，berarti你kan愛拿吊，愛拿打銃打，拿打死啊。Begitu你死落去吧，一樣樣juga个知道。Jadi你前世之時候，你前世之時候啊，你diutus拿kirim出去這dunia樣形啦。你做麼个罪責啊，做麼个罪惡啊，該你落到都落，都juga還等hukuman樣啊。人還等个hukuman樣形啦。所以，今日个人家講个陰間个陽間啊，个一分子啊。你講佢都毋會恁樣講樣形啦。像𠊎看个人kan，有兜人，會用哦，个手腳會無忒樣啊。像你做咧，dokter來講係，kemungkinan besar有隻kelainan genetik樣啦。Atau有兜種出prematur樣啦。這，你乜，你juga有落腦袋有kelainan genetik樣係講untuk一個ilmu kedokteran kan，啊，佢讀到个berarti kan kelainan genetik樣。Tetapi係講照一個hukum个karma樣啦。Mungkin佢前世無修到，前世無修到。Sehingga今晡日，今晡日話佢擔一個罪責，一個罪惡啦。Untuk分佢這世hukuman了，樣分佢這一世這hukuman。佢無佢utus佢下，像這kan，佢utus像落這下樣kan。自家kan untuk mengikis自家个karma buruk kan樣。像落自家這出世時menerima自家hukuman嘛。Menerima自家hukuman啊。Untuk mengikis自家karma樣啦。你自家愛翻修好來樣啊，翻修好來。使到啊，使到mengurangi自家个dosa。Pada kehidupan yang sebelumnya樣啦，該時世啦，該時世樣啦。像你自家，佢kan分，今日你自家kan分自家翻修，翻學好來樣啊，翻學好來。Jadi自家翻做壞啊，比較自家死啊，翻出過世，又翻menjalani个該hukuman啊，樣啦。毋知變麼个了樣，毋知變人，毋知變雞，也變鴨，也變豬，變狗樣啦。Guru, kenapa? Kenapa mai bisa tercipta makan tujuh sayur? Oh,這人大話，這人大話。Sebenarnya pada个該這還無人大話啦，人自小人大話啦，食七樣菜个，該這樣啦。這乜dibentuk dari這個天，這個地來个人自小，人湊兜來講个啦。你盡多人家湊兜來講个，佢都乜menjalani一個這個喊做，這不乜dari天發出來，人講來个樣啦，道理人講个乜。乜年初到乜食七樣菜了，該有食九樣菜，該喬治人先來叫無食這兜菜。該喬治人過年都還無啊，佢都還未做麼个啊。喬治人過年都還無還生五脯啊，生五脯都還無食啊。Sapa haram樹啊？你曉係無呢？講𠊎聽。該把道理人講个無？人坐到食麼菜哦，人坐到食麼菜樣个呢？該口子人去食麼菜呢？該無米好煮去呢？無米好煮去食麼呢？Bahkan去食到爛樹啊！每年佢都還無過，衫褲都還無著啊！啊？該有無著衫褲，該米都還無煮了啊！像你講，啥啊，像人个生動在這世界是有pengaruh个kehidupan，kehidupan yang lampau樣啊，kehidupan masa lalu樣啦。像𠊎想是會有，像你啊，今晡日話你尋到樣个，有兜kan，有兜樣个啊。你做一個生事，會試到恁多樣自家爛辦，恁多masalah，該來來。Kalaupun無masalah，pasti都有，毋係都該了，毋係都這了。會尋到呐，該是sebenarnya佢分你開，切分你用个嘛。分你開這個cobaan嘛，sehingga該知識後啦，佢看你了，mungkin會salahkan佢無樣啊。意思會，apakah kita佢分你開cobaan hidup kamu itu menyalahkan Tuhan atau tidak樣啊。你會salahkan Tuhan無樣啊？意思會salah天，會salah地無樣啊。這係一個teguran嘛。像老一隻鄉公爺樣呢，該鄉公爺跟九隻老婆。所以上啊，真實東西吧，𠊎無麼愛了啦。𠊎毋識得寫真實了啦。Jadi樣形啊，該鄉公爺跟九隻老婆，都養隻細貨。養隻細貨時，佢有該滴服侍該鄉公爺。Jadi這鄉公爺跟有隻細貨，這鄉公爺都死了，死咪賰到佢倈咯。賰到佢倈時，佢無warisi，佢爸个腳步樣呐，佢爸打理咧，傳下分佢，意思傳下分佢，佢照佢爸个腳步行了啦。Jadi sampai佢盡相信這伯公，佢盡相信這伯公，佢每日打理佢，每日掃佢，每日拜佢，香精毋識得，毋識跌，香爐又个，該伯公又个，會掃淨淨。盡多人个求籤，盡多人个，意思問這伯公个petunjuk个嘛。盡多人又个求這個天時，這個巫師，這個白菜樣啦，這天菜樣。Jadi年初一舊時，啥个人家拜神个人，拜伯公个人，跟錢人分佢多多少少鐳樣啦，意思佢會打中鼓，會打中鼓，意思吵个神行，意思吵个伯公行啦。Jadi是sampai佢juga打理个伯公年初一舊幾十年了啦，juga老了，老變40歲了哈。佢个kehidupan嘛juga，佢个kehidupan都毋係講就恁久，毋係講就恁無樣啦，食毋飽都餓死啊。Jadi，這伯公盡靈樣講咯，盡靈這伯公啊，盡救人，盡tolong人，盡能tolong个講問人啊，自己家己無tolong到。佢也係老了樣啊，50零歲了。Dari佢爸傳下分佢5歲，佢打理伯公到sampai佢老到50零歲。該鋪佢發牢騷，佢罵伯公，叫伯公佢講，這講問个人全部你救走，這講問个人你救走，𠊎个。Jadi吾爸打理到，打理你，打理到今晡日。傳下分𠊎，𠊎5歲打理你，打理到今晡日。三擺𠊎話服侍你啦，𠊎初擺𠊎三擺𠊎毋會交老婆。𠊎有个三擺無老婆交，佢講。該兜人全部你曉救咯，佢天堂瓦舍个。天堂瓦舍，黃金堆洞个。到你今晡日啊，到你今晡日啊。𠊎這打理你啊，生下飯都還無食喲，食毋飽戇死。因為佢救起个江門人都全部到位了，个伯公啊啦。Jadi係，這人係變年長日久咩，歲數來哦，人老了，手腳痠軟了啊。你係目珠就濛哦，腳也跛哦，也毋曉行哦，毋曉打理个伯公哦哈。个伯公講，𠊎有个，𠊎像𠊎無本事行哦，𠊎有个毋會打理你哦。Jadi係有人來說，有人打理你，你咪用該了，𠊎毋曉打理你哦。你咪，namanya udah老了，咪死了哈。咪死了咪落，打落陰間肚哈。打落陰間肚个地。Jadi係，該判案啊，佢意思个tuntut kan tuntut這个malaikat啊，malaikat pencabut nyawa，屬於咪老閻羅王咯，意思講到啊。根本講以前世个之前你做麼个東西，在這世界上，在該隻陽間，講𠊎麼个無做佢講，該世界上啊，該世界上个該歇到啊，你會恁毋公平个。Jadi，該閻羅王轉嘴問佢，做麼个會毋公平在該隻世界上分到你啊？叫該兜人吧，該兜人个世界吧，叫佢歇到啊，毋像𠊎世界一樣。哎喲，有人敲電來，敲電來無用个。